އުރީދޫ ޕްރެޒެންޓްސް ހެއްޔަންބޯ. މެއިން ސްޕޮންސަރ ކައިލާން. އައްސަލާމު ޢަލައިކުމް. ހުކުރުދުވަހުގެ މި ހިތްގައިމު ވަގުތުކޮޅު ހެޔަންބޯ ޕްރޮގްރާމްގެ އިންތިޒާރުގަ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، އިއްޔެއަކީ އަޅުމެންގެ ފަޚުރުވެރި ޖުމްހޫރީ ދުވަސް. ޖުމްހޫރީ ދުވަސް ފާހަގަކުރާއިރު، ޖުމްހޫރީ ދުވަހާ އެކީގަ އަޅުމެންނަށް ގައުމީ ޝިޢާރުތައް ނުވަތަ އުފާވެރިކަމުގެ ޝުޢޫރުތަކުގެ ވާހަކަ ދައްކާއިރު، ޤައުމިއްޔަތާ މެދުވެސް ކޮންމެސް ވަރަކަށް ވިސްނާލަން އެބަޖެހޭ. އަޅުމެންގެ ތެރޭގަ މިއޮތް އެއްބައިވަންތަކަމާ، އަޅުމެންގެ ބަދަހިކަމާ، އަދި އަޅުމެން މިހާތަނަށް ހޯދާފައިވާ ކޮންމެ ކުރިއެރުމެއްގެ ވެސް އަސްލަކީ މިނިވަން ގައުމެއްގެ ގޮތުގަ އަޅުމެންނަށް ދެމިއޮވެވުން. މިކަން މިގޮތަށް މި އޮތީ އަޅުމެން އެކަތިގަނޑެއްގެ ގޮތުގަ އަޅުމެންގެ ތެރޭގަ އެއްބައިވަންތަކަން އޮތީމަ. އެހެންވީމަ، މި އެއްބައިވަންތަކަމަށް ލޮޅުން އަރާފަދަ އެއްވެސް ކަމެއް ކުރުމަކީ ހަގީގަތުގަ އަޅުމެންގެ ގައުމުގެ އިސްތިޤްލާލަށް، އަޅުމެންގެ ގައުމުގެ މިނިވަންކަމަށް އެކަމުގެ އަސަރު ފޯރަފާނެ ކަމެއް. އާދެ، ގައުމީ ދިދައިން ވެސް އަޅުމެންނަށް ހާމަކޮށްދެނީ މިކަން. ގައުމީ ދިދައިގެ އެ ކުލަތަކުން ރަމްޒުކޮށްދޭ ހުރިހާ ކަމެއް ވެސް އަޅުމެންނަށް ހަނދާންކޮށްދެނީ އަޅުމެންނަކީ ދިވެހިންކަން، އަޅުމެންނަކީ އަބަދުވެސް އެއްބައިވަންތަކަމާ އެކީގަ ދިރިއުޅެން ވާނެ ބައެއްކަން. އެހެންވީމަ، މިކަންކަމަށް ވަރަށް ބޮޑަށް ވިސްނާލުމަކީ މުހިއްމު ކަމެއް. ގައުމީ ދިދައިން އެ ކިޔާދޭ ވާހަކަތަކާމެދު ފިކުރުކޮށްލުމަކީ ކޮންމެހެން ވެސް ކުރަން ވާނެ ކަމެއް. މީ ނިދާއެކޭ، ކުރާ އާދޭހެކޭ. މީ އެދުމެކޭ، ގޮވާލާ ގޮވާލުމެކޭ. ދެކެބަލާށޭ. ކަންކަމާމެދު ފިކުރު ހިންގާލަބަލާށޭ. މިގައުމުގެ މާޒީއަށް ނަޒަރު ހިންގާލަބަލާށޭ. އެދުވަހުގެ ކަންކަން ހިތްމައްޗަށް ގެނެސްބަލާށޭ. ކިހާ އަމާން ހެއްޔޭ؟ ކިހާ ސުލްހަވެރި ހެއްޔޭ؟ އެންމެން އުޅުނީ ކިހާ ގުޅިގެން ހެއްޔޭ؟ ކިހާ އެކުވެރި ހެއްޔޭ؟ ފިތުނަޔާ ނަފްރަތެއް ނެތެއް ނޫން ހެއްޔޭ؟ ހަސަދަޔާ ނުނިޔަތެއް ނެތެއް ނޫން ހެއްޔޭ؟ މުއްސަނދި ނޫނަސް ފުދުންތެރި ނޫން ހެއްޔޭ؟ ތަނަވަސް ނޫނަސް ދީލަތި ނޫން ހެއްޔޭ؟ އެހެން އެވީ ކީއްވެގެންކަން އެނގޭ ހެއްޔޭ؟ އެއީ އެއްދީނަކަށް ތަބާވުމުގެ ނަތީޖާ ނޫން ހެއްޔޭ؟ الله أكبر، الله أكبر، الله أكبر. އެ ދީނުގަ ސާބިތުވުމުގެ މޭވާ ނޫން ހެއްޔޭ؟ އެއީ އިސްލާމް ދީނުގެ ފުރިހަމަކަން ނޫން ހެއްޔޭ؟ وعلى آله وصحبه وسلم تسليما كثيرا. އެއީ އެއް ސަޤާފަތެއް ހިއްސާކުރުމުން ވީ ގޮތެއް ނޫން ހެއްޔޭ؟ އަހަރެމެންގެ މެދުގަ ބޮޑެތި ތަފާތުތަކެއް ނެތެއް ނޫން ހެއްޔޭ؟ އެއީ އެއްބަހަކުން ވާހަކަ ދެއްކުމުގެ ނަތީޖާ ނޫން ހެއްޔޭ؟ ބަހަށްކުރި ލޯބީގެ އިނާމު ނޫން ހެއްޔޭ؟ ދިވެހި ބަހަށް ދިން ސަމާލުކަމުގެ ހަދިޔާ ނޫން ހެއްޔޭ؟ އެއީ މި ގައުމުގެ ތާރީޚު ނޫން ހެއްޔޭ؟ އެ ތާރީޚު އަހަރުމެންނާ ހަމަޔަށް ފޯރުވައިދިން މިސާލު ނޫން ހެއްޔޭ؟ އެއީ މިނިވަންކަމުގެ ޣިޒާ ނޫން ހެއްޔެ؟ އެ މިނިވަންކަމުން ދިން ޝަޒާ ނޫން ހެއްޔެ؟ އެއީ އަހަރުމެންގެ ފަޚުރު ނޫން ހެއްޔެ؟ ވީއިރު މިއަދު މިހެން މިވީ ކީއްވެގެން ހެއްޔެ؟ ރައްޓެހިން ބީރައްޓެހިންނަށްވެ އާއިލީ ގުޅުން ކެނޑުނީ ހެއްޔެ؟ އެހީތެރިކަމުގެ އަތްދިއްކޮށްލުމުގެ ބަދަލުގަ އަނިޔާވެރިކަން އިސްކުރީ ހެއްޔެ؟ ގައުމުގެ މަސްލަހަތުގެ ކުރިއަށް އަމިއްލަ އެދުން ނެރުނީ ހެއްޔެ؟ ތިމާޔަށް ގައުމަށް ކޮށްދެވޭނީ ކޮންކަމެއްތޯ ބެލުމުގެ ކުރިން، ގައުމު ތިމާޔަށް ކޮށްދެނީ ކޮންކަމެއްތޯ ބަލަން ފެށީ ހެއްޔެ؟ އަނެކާޔަށް އިސްކަން ދިނުމުގެ ކުރިއަށް މަވެތިކަން ނެރުނީ ހެއްޔެ؟ އެއްބައިވަންތަކަމުގަ ތިބުމަށްވުރެ ފަރުދެއްގެ ގޮތުގަ ހުރުން ރަނގަޅުވީ ހެއްޔެ؟ އެނބުރި ބަލާލަބަލާށެ. އަލުން ވިސްނާލަބަލާށެ. އެއީވެސް ދިވެހިން ނޫން ހެއްޔެ؟ ހަމަ މި ރަށްތައް ނޫން ހެއްޔެ؟ الله أكبر، الله ހަމަ އެ ބަންގީގެ އަޑު ނޫން ހެއްޔެ؟ الله أكبر. ހަމަ އެ ނޫކަނޑާ ނޫ އުޑު ނޫން ހެއްޔެ؟ ހަމަ އެ ރީތި ދޮންވެލިގަނޑާ އަތިރިމަތި ނޫން ހެއްޔެ؟ ހަމަ އެ ކަނޑުތަކުން ބޭނި ކަނޑުމަހާ އެ މަހުން ކެއްކި ގަރުދިޔަ ނޫން ހެއްޔެ؟ ހަމަ އެ ރުއްގަހާ އެ ސާފު ވައި ނޫން ހެއްޔެ؟ އެ ރުއްތަކުން ލިބުނު ކާއްޓާ އޭގެން އުފެއްދި ކަރުހަކުރު ނޫން ހެއްޔެ؟ ގައުމަށްޓަކާ ގުރުބާންވި ހަމަ އެ ބަތަލުން ނޫން ހެއްޔެ؟ ބޮޑު ތަކުރުފާނާ އަލިރަސްގެފާނާ ދޮންބަންޑާރައިން ނޫން ހެއްޔެ؟ ވީއިރު ބަދަލުވެގެން މިއުޅެނީ ކޮންކަމެއް ހެއްޔެ؟ އައިސްގެން މިއުޅެނީ އާ ކޮން ކަންތައްތަކެއް ހެއްޔެ؟ އެކަކު އަނެކަކާ ދުރުކުރުވީ ކޮންކަމެއް ހެއްޔެ؟ ހަސަދަޔާ ފިތުނައިގެ އަލިފާން ރޯކުރުވީ ކޮން ދަރަކުން ހެއްޔެ؟ ތަރައްގީގެ ނަމުގަ ދޫކޮށްލީ މިވެށި ހެއްޔެ؟ ތަހުޒީބުގެ ނަމުގަ ހަނދާން ނައްތާލީ ސަޤާފަތުގެ މަތިން ހެއްޔެ؟ ޢިލްމުގެ ނަމުގަ ފެޔަށްޖެހުނީ އަމިއްލަ ބަހާ ހެއްޔެ؟ ފެންނަން އޮތްތަނަކީ މިއަދަށްވެ މާޒީ ހަނދާން ނައްތާލީ ހެއްޔެ؟ އަލުން ވިސްނާލަބަލާށެ. ކަންކަމާ ނަޒަރު ހިންގާލަބަލާށެ. މިއަދުވެސް އަހުރެން މިހިރީ ހަމަ އެ މަގާމުގައި. ދިވެހި މިނިވަން ވައިގެ ތެރޭގަ ވިހުރިލަ ވިހުރިލައޭ. މިއީ ހަމަ އެ ކުލަތައް ނޫން ހެއްޔެ؟ ފެހި ރަތާ ހުދު ނޫން ހެއްޔެ؟ މިއީ މިނިވަންކަމުގެ ރަމްޒު ނޫން ހެއްޔެ؟ މިއީ ތިބާގެ ފަޚުރު ނޫން ހެއްޔެ؟ ބަދަލުވީ ކޮންކަމެއް ހެއްޔެ؟ މި ނިދާގެ އަޑު އަހާލަބަލާށެ. އިއްޔެ އަޅުމެން ފާހަގަކުރީ އަޅުމެންގެ ރާއްޖޭގެ އުފާވެރި ޖުމްހޫރީ ދުވަސް. ޖުމްހޫރިއްޔަތުގެ ފޮނި މީރުކަން ވެސް އަޅުމެންނަށް ހަގީގަތުގަ މި ލިބެނީ މިނިވަން ދިދައެއްގެ ހިޔާ ދަށުގަ މިނިވަން ޖައްވަކަށް ނޭވާލެވޭތީ. މިކަހަލަ ޝުޢޫރުތައް އަޅުމެންނާ ހަމަޔަށް މި އަންނަނީ ހިތްގައިމު ލަވަތަކުން. އެގޮތުން 1996 ވަނަ އަހަރު އަޅުމެންގެ ތެރެއަށް މި އާއްމުވެގެން ދިޔަ ލަވައެއް، ވަކިން ޚާއްޞަކޮށް ހެޔަނބޯ ޕްރޮގްރާމްގެ ތެރެއިން އާއްމުންނާ ހަމަޔަށް ވީޑިއޯ ލަވައެއްގެ ގޮތުގަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގެން ލަވަޔަކަށް ވާނެ ހޯދާދެއްވި މިނިވަން ޖައްވެކޭ. އަދި މި ލަވައިގެ ހަނދާންތައް ވަރަށް ގިނަ ބޭފުޅުން އާކުރައްވާނެ. މި ލަވަ އެގޮތަށް ޓީވީއެމުން ހެޔަނބޯ ޕްރޮގްރާމްގަ އެންމެ ފުރަތަމަ ދެއްކަން ފެށިތާވެސް މިހާރު 25 އަހަރު ފުރިއްޖެ. އެހެންވީމަ އެބޭފުޅުން އެ ކުރެއްވި މަސައްކަތް، މި ލަވަ އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެއްވުމަށްޓަކާ އެ މަސައްކަތުގަ އުޅުއްވި ޓީމުން ކުރައްވާފަ މަސައްކަތަށް ވެސް ހަމަގައިމުވެސް މިހާރު 25 އަހަރު ފުރި ރިހި ޔޫބީލް ފާހަގަކުރާ އަހަރު މި އަހަރަކީ. އަދި މި ހަފްތާގެ ހެޔަނބޯ ޕްރޮގްރާމްގެ ހަމަ މެހެމާނުންގެ ގޮތުގަ އަޅުމެން ދައުވަތު މި ދިނީ މި އާއިލާއަށް އަދި މި ބޭންޑަށް މި ލަވަ އަޅުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި މޭސްތިރިންނަށް. އަދި ވަރަށް ބޮޑު ހަމަ މެހެމާނުންގެ ޓީމެއް މިއަދުގެ މި ހެޔަނބޯގެ ބެލުންތެރިންނަށް މި ބައްދަލު ކުރައްވަނީ. ދެން ސްޓޫޑިއޯގަ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި، އަނެއް ބައި ބޭފުޅުން އެކި ހިސާބުތަކުގަ ދުނިޔޭގެ އެކި ބައްރުތަކުގަ އެކި ކޮންޓިނެންޓްތަކުގަ އެހެންނުތޯ މި ބޭފުޅުން މި އުޅުއްވަނީ. އެހެންވެ ބައެއް ބޭފުޅުން އެބަ ޖޮއިން ކުރައްވާ އަޅުމެންނާ އޮންލައިންކޮށް. އެގޮތުން މި ލަވައިގެ ލީޑް ވޯކަލިސްޓް އަޅުމެންނާ މި ބައިވެރިވަޑައިގަންނަވަނީ އަޔަލެންޑުން އައިޝަތު ޖަލީލް. އަދި ހަމައެހެންމެ އައިޝަތު ޖަލީލާ އެއްކޮށް އައިޝަތު ޖަލީލްގެ ދަރިފުޅު ސޯފީ ވެސް އެބަ ބައިވެރިވޭ. ދެން ސްޓޫޑިއޯގަ ތިއްބެވި ބޭފުޅުން ވެސް އަޅުން ހަމަ ތައާރަފްކޮށް އަރުވާނަން. އެންމެ މިކޮޅުން މި އިންނެވީ އަފްޒަލް ޖަލީލް. ދެން މި އިންނެވީ އަޒްމީ ޖަލީލް. ގިނަ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އައްމިއޭ ދެންނެވިއްޔާ. ދެން މި އިންނެވީ ނަޒްމީ ޖަލީލް، ނަންނަ. ދެން ފަޒީލް ޖަލީލް، ފަޒީ. ދެން އޭގެ އިތުރުން ފަޒްނާ ޖަލީލް، އައްޕި، ފަޒްލީނާ ޖަލީލް، ފައްލި، އަރީޝާ ޖަލީލް، އަރީ. މި ހުރިހާ ބޭފުޅުންގެ އިތުރަށް ހަމަ އިތުރު ޖެނެރޭޝަން އެހެންނުތޯ، އެހެން ޖީލެއް މި ފަހަރުގެ މި ލަވައިގަ އަޅުމެންނަށް ފެނުނު. އެގޮތުން އަޅުން ހަމަ ފަށާނަން އެންމެ އެކޮޅުން ލޫކް، ދެން ލޫކާ ޖެހިގެން އަޔާން، އަޔާންއާ ޖެހިގެން ލީސާ، ލީސާއާ ޖެހިގެން ލާރާ، ލާރާއާ ޖެހިގެން ސާޝާ، ސާޝާއާ ޖެހިގެން އިވާނާ، އިވާނާއާ ޖެހިގެން ލާނާ. ދެން އަދި ފަހަތުގައި ހަމަ އެބަ ތިއްބެވި އާއިލާގެ ބޭފުޅުން. ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ހެޔަނބޯ ޕްރޮގްރާމަށް. ކިހިނެއްތޯ ހާލު؟ އަޒްމީ، މި އެންމެ ފުރަތަމަ ކަމަކަށް ދެން ތި ހުރިހާ ބޭފުޅުންގެ އަޅުންނަށް ހީވަނީ އިންޓްރޮޑަކްޝަން ނުވަތަ ތައާރަފަށް ވެސް ވަގުތުކޮޅެއް ގޮއްސި އަދި ބައެއް ބޭފުޅުންގެ ނަންތައް އަޅުންނަށް ދަންނަވައެއް ވެސް ނުލެވޭ. އެހެންވީމަ ފުރަތަމަ ޓާސްކަކުން މި ފަށަނީ އިނގޭތޯ. ފޯނެއް އެބައޮތްތޯ؟ ފޯނެއް ނަންގަވާ. ފޯންގެ ސްޓޮޕް ވޮޗް ހުޅުއްވަންވީ. އޯކޭ. ތަންކޮޅެއް ތަފާތު ޓާސްކެއް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ އަޒްމީއަށް ވެސް އަދި މި އައިސްތުއަށް ވެސް އެނގިވަޑައިގަންނަވާނެ، މިކޮޅުގަ ތިއްބެވި ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ އަޅުން ކުރަން މިއުޅެނީ ކީއްހެން. އެހެންވީމަ ސްޓޮޕް ވޮޗް މިހާރު ރެޑީ ދެއްތޯ؟ ދެން އަދި އެހެން ބޭފުޅެއްގެ އެހީތެރިކަން ވެސް އެބަ ބޭނުންވޭ. ދެން ކައުންޓް ކުރައްވަންވީ އިނގޭތޯ. އަޅުން މިހާރު ބަލާނަން ވީހާވެސް ގިނަ ބޭފުޅުންގެ ނަން ދަންނަވާލެވޭތޯ. އެހެންވީމަ މި އަޒްމީ ސްޓޮޕް ވޮޗް ޖައްސަވަން ހުންނަވަންވީ. އަޅުން ހަމަ ނަންތައް ދަންނަވާލާނަން އިނގޭތޯ. ހަމަ އަޅުންނަށް މި ހުރިހާ ނަންތައް ކިޔަނީ ކިތައް ސިކުންތު ތެރޭގަތޯ ބައްލަވަންވީ އިނގޭތޯ. ދެން ހަމަ މި އާއިލާގަ ތިއްބެވި ބޭފުޅުންގެ ހުރިހާ ނަމެއް އަޅުން ދަންނަވާލެވޭތޯ ބަލާނަން އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުންނަށް ކިޔަނީ ކިހާ ފަރިތަކޮށްތޯ ދެން ބައްލަވަންވީ. މައުމޫން ޖަލީލް، އާމިނަތު ޖަލީލް، މުޙައްމަދު ޖަލީލް، ފާތިމަތު ޖަލީލް، ފާތިމަތު ޖަލީލް، އަސްމަތު ޖަލީލް، ފަރްހަތު ޖަލީލް، ރިފާތު ޖަލީލް، ޝަމާ ޖަލީލް، އަޒްމީ ޖަލީލް، ނަޒްމީ ޖަލީލް، ޝިރޯމީ ޖަލީލް، މަރިޔަމް ޖަލީލް، އަރީޝާ ޖަލީލް، އައިޝަތު ޖަލީލް، އަފްޒަލް ޖަލީލް، ޝަފްރާޒް ޖަލީލް، އާޝިޔާ ޖަލީލް، އިސްމާއިލް ޖަލީލް، ފަޒީލް ޖަލީލް، ފަޒްލީނާ ޖަލީލް، ފަޒްނާ ޖަލީލް، ފަޒްލާ ޖަލީލް، ފަޒްލޫން ޖަލީލް. 15 seconds. 15 ސެކަންޑްސް ތެރޭގަ 23 ނަން އަޅުގަނޑަށް މި ދަންނަ. އެހެންވީމަ 23 ބޭފުޅުންގެ ނަން 23 ސިކުންތުން ނޫން އަޅުގަނޑަށް މި ދަންނަ. ވަރަށް ބޮޑު އާއިލާއެއް ހަމަގައިމުވެސް މި އާއިލާގެ ހުރިހާ ބޭފުޅުން އަޅުގަނޑުމެން މި ސްޓޫޑިއޯއަށް ގެންނަންޏާ އަދި މިއަށްވުރެ ތަންކޮޅެއް ބޮޑު މި ސްޓޫޑިއޯއެއް ބޭނުން ވާނެހެން އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ. ދެން ކޮންމެއަކަސް ތިބޭފުޅުންގެ އާއިލާގެ މި ހާއްސަ ކަމަކީ އާއިލާގެ ގުޅުން. މިހާ ބޮޑު އާއިލާއެއް އެކުވެރިކަމާ އެކީގަ ހަމަ އެކަތިގަނޑެއްގެ ގޮތުގަ އުޅޭތަން ފެނުމަކީ ހަމަ އަޅުމެންނަށް ވެސް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް. އެއީ ހެޔަނބޯ ޕްރޮގްރާމްގައި އަޅުމެން އަބަދުވެސް މި އާއިލީ ގުޅުންތަކުގެ ވާހަކަ އެބަ ދައްކަމު. ދެން ތިބޭފުޅުން އެކި ގައުމުތަކުގަ އުޅުއްވި ކަމުގަ ވިޔަސް ހަމަ މިކަހަލަ ބޮޑެތި ކަންކަން ކުރައްވާއިރު ހަމަ އެ ދުރުމިނެއް އަޅުމެންނަކަށް ނުފެނޭ. ދެން އެގޮތުން މި ބައްޕަ އަޙްމަދު ޖަލީލްގެ މަސައްކަތްޕުޅެއް އެންމެ ފުރަތަމަ މި ބޭންޑެއް އުފެއްދެވުމަކީ ވެސް އެހެންނޫންތޯ؟ މި ބޭންޑްގެ މަސައްކަތުގެ ތެރެއިން މަޝްހޫރުވި ލަވައެއް މި ހޯދާދެއްވީ މިނިވަން ޖައްވެކޭ. ދެން އެ ލަވައިގެ މި އަންނަ ވާހަކަތަކާ މި ހުރިހާ ކަންތައްތަކަކީ ވެސް ހަމަ އަޅުމެންގެ ހިތްތަކާ ކުޅެލާ ކަހަލަ ވާހަކަތަކެއް. ދެން އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުގަ ބައްޕަގެ ވިސްނުންފުޅުގަ ހަމަ ތި ހުރިހާ ބޭފުޅުން އެއްކޮށް އުޅުއްވުމަށް ނުވަތަ ހަމަ އެކުވެރިކަމާ އެކީގަ އެއް އާއިލާއެއްގެ ގޮތުގަ މި ބޮޑުތިވެގެން އައުމަށްޓަކާ އެކަމަށް ކުރެއްވި މަސައްކަތްޕުޅުގެ ތެރޭގަ ހިމެނޭ ކަމެއް އެހެންނޫންތޯ މި ބޭންޑް އުފެއްދުމަކީ ވެސް. ދެން މި އަޅުމެންނާ އެކީގަ ހަމަ އެބަ ބައިވެރިވަޑައިގަންނަވާ އައިޝަތު ޖަލީލް އައިސްތު. ދެން މި ލީޑް ވޯކަލިސްޓެއްގެ ގޮތުގަ ބައިވެރިވަޑައިގަތީ. އެހެންނޫންތޯ؟ ދެން އަޅުގަނޑު ހަމަ ފުރަތަމަ މި އައިސްތު އަޅުގަނޑު ހަމަ ސުވާލެއް ކޮށްލާނެ އިނގޭތޯ. އައިސްތު މި 23 ބޭފުޅުން އެބަ ތިއްބޭ އިނގޭތޯ މި އާއިލާގަ. ބައްޕަ ކީއްވެގެންތޯ މި އައިސްތު ހިޔާރު ކުރެއްވީ ލީޑް ވޯކަލިސްޓެއްގެ ގޮތުގަ މި ލަވައިގަ ހަރަކާތްތެރިވުން؟ އަޅުގަނޑަށް ހީވާ ގޮތުގަ އެކަ އެންމެ ކުރީއްސުރެން ވެސް ބޭންޑްގަ މި ލަވަ ކިޔަން ފެށިއިރުގަވެސް އައިސްތު، I don't know ކިހިނެއް ކަމެއް، އެކަމަކު އެންމެ މި ކުރީގަވެސް އަނެއް ދަންނަވާނަމަ ލީޑް ވޯކަލިސްޓެއް ގޮތުގަ އިނީ އައިސްތަށް ވަރަށް ބައިވަރު ލަވަތަކެއް ވެސް ދެވިފަ. މިސާލަކަށް ދަންނަވާނަމަ މި ޖާޒް ވިޔަސް އަޑުގަދަ އެއީ ފުރަތަމަ އަޅުގަނޑަށް ހީވާ ގޮތުން ބޭންޑްގަ އަނެއް ކިޔުނު ލަވަ. 5 years or 6 years ކަންނޭނގެ އޭރު ވާނީ. ދެން އޭރުގަ އެ ފެށުނު ގޮތަށް ލީޑް ވޯކަލިސްޓެއް ގޮތުގަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ކަންނޭނގެ އިންނާނީ މި ދޯ ތިތިބެ. Yeah. އަނެއްހެން ދަންނަވާނަމަ އަޅުގަނޑަކަށް ނޭނގެ އަޑު ރީތި ކަންނޭނގެ. އަޅުގަނޑަށް ހީވަނީ އެހެން ކަންނޭނގެ ވީދެގެ. އެހެން ބޭފުޅުން އެކަމަށް އިއްތިފާގު ވެލައްވަންތޯ؟ އެހެން އިނގޭތޯ އެ މި ވެލް، އަނެއް ބުނާނަމަ ހުރިހާ ކުދިންގެ އަޑުވެސް ވަރަށް ރީތި އިނގޭތޯ. ބަޓް ސަމްހައު ލީޑް ވޯކަލިސްޓެއް ގޮތުގަ ދެން އަނެއް އަޅުގަނޑު ދެންނެވޭނަމަ އަޅުގަނޑެއް އަނެއް މެއިންކޮށް މި ހުންނަނީ އަނެއް. ކޮންމެއަކަސް މި ލަވަޔަކީ 90އެއްގެ މެދުތެރެއިން ފެށިގެން އަޅުމެންގެ ތެރޭގަ ވަރަށް މަޝްހޫރު ލަވަޔަކަށް ވެފަ މި ވަނީ. ދެން ފަހަރުގަ މި ފަހުގެ ޖެނެރޭޝަން ނުވަތަ މި ފަހުގެ ބޭފުޅުންނަށް ތަންކޮޅެއް ޒުވާން ކުދިންނަށް ފަހަރުގަ އަދި މި ލަވަ އަޑު ނީވިފަ އޮތުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މި ލަވައިގެ ހަގީގީ މޭސްތިރިއަކީ ހަމަގައިމުވެސް ތިބޭފުޅުންގެ ބައްޕަ. އެހެންވީމަ ބައްޕަ އެ ކުރެއްވި މަސައްކަތާ ބައްޕަގެ ލެގަސީއާ ބެހޭގޮތުން އަޅުމެން ހަމަ ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް މިހާ ހިސާބުން ބެލުންތެރިންނަށް އަޅުމެން ދައްކާލަން. ތައުލީމާ އަޅާލުމާ ކުލުނާ ލޯތްބާ ހަމަހަމަކަމާ ކުޅިވަރުގެ ހުނަރުގެ އިތުރުން މިއުޒިކާ ލަވައިގެ ތެރެއިން އާއިލީ ބަދަހި ބިންގަލެއް އެއްބަނޑަށްވުރެން ގިނަ ބަނޑުގެ ކުދިން ހިމެނޭ އާއިލާޔަކަށް އަޅާދިނުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެއީ ކިތަންމެ އުފެއްދުންތެރި ޚިޔާލެއް ނަމަވެސް، މިފަދަ ޚިޔާލަކާމެދު ފުންކޮށް ވިސްނާ ފިކުރުކޮށް، އެ ޚިޔާލު ވުޖޫދުކޮށް، ޢަމަލުން އެކަން ދައްކާދީ، އޭގެ ކުރި ބޯޓަށް ވާސިލްވުމަކީ މަދުމީހަކަށް ހާސިލް ކުރެވޭ ކަމެއް. ބައެއް ފަހަރަށް މިއީ ވަރަށް ނާދިރު ކަމެކޭ ވެސް ދެންނެވިދާނެ. އެހެން ނަމަވެސް، މި ކަމަކީ އެތައް ބަނޑަކަށް ކުދިން ލިބިލެއްވި ދިވެހި ބައްޕައެއްގެ ކާމިޔާބު ތަޖުރިބާއެއް. ދަންނަވަމުން މި ގެންދާ އެންމެންނަށް އޮތް މިސާލީ ވާހަކަ ފެށެނީ ދިވެހިރާއްޖޭގެ ކްރިކެޓްގެ ދަނޑުގަ ވިދާގެ މޮޅު ބެޓްސްމަނާ ހަމައަށް. އެއީ ކުޅަދާނަ ކަމާއެކު ހަތަރަކަށް ޖައްސަވަމުން މޮޅަށް ބެޓް ކުރައްވަމުން ގެންދެވި ހުނަރުވެރި ކްރިކެޓް ކުޅުންތެރިއެއް. ކްރިކެޓްގެ މަޝްހޫރު ނަމުން ނަމަ އެއީ އިރުމަތީގޭ ޖަލީލް. ދިވެހިރާއްޖެ ދަންނަ އިރުމަތީގޭ އަޙްމަދު ޖަލީލް. މަރްޙޫމް ޖަލީލަށް ހަބަނޑަށް ބޭފުޅުން ލިބިލެއްވި ހިނދު، އެ ކުދިންނަކީ އެކުވެރި އަދި ބަދަހި ގުޅުމެއް އޮތް ކުދިބަޔަކަށް ހައްދަވަން ގެންގުޅުއްވި ވަރަށް އާދަޔާ ޚިލާފު ޙިކުމަތެއް. މި ޙިކުމަތަކީ މިއުޒިކް ބޭންޑެއް އުފައްދަވާ އެ ހުރިހާ ކުދިންނަކީ ބޭންޑްގެ މެމްބަރުންނަށް ހެއްދެވުން. އަދި އެ މަސައްކަތުގެ ތެރެއިން ޓީމުގެ ބަދަހި ސަފު ވަރުގަދަކޮށް، އެއްކުއްޖަކު އަނެއްކުއްޖަކާ ދެމެދު އޮންނަ ގުޅުން ވަރުގަދަކޮށްދިނުން. މި ވިސްނުމުގެ ތެރެއިން މަރްޙޫމް ޖަލީލް 1988ގަ ފުރަތަމަ އުފެއްދެވީ އެމޭޒަނަސް ޖޫނިއަރސް ބޭންޑް. ޖަލީލްގެ ބޭފުޅުންނަށްޓަކާ 1988ގަ އުފެއްދެވި ބޭންޑް އެންމެ ފުރަތަމަ ވެސް ފެނިލީ ޖަލީލްގެ ބޭފުޅުންގެ ތެރެއިން 14 ބޭފުޅުންނާ ކާފަ ވިދާޅުވާ ދެ ބޭފުޅުން ހިމެނޭ ވަރުގަދަ ބޭންޑެއްގެ ގޮތުގަ. މި ބޭންޑުގެ ފުރަތަމަ ސްޓޭޖް ޕަރފޯމަންސަކީ 1990ގަ އޮތް މިނިވަން 25ގެ ފަންނާނުންގެ މިއުޒިކީ އީދުގަ ކުޅެން ނިކުތް ބޭންޑްތަކުގެ ތެރެއިން ފާހަގަވެގެންދިޔަ ޕަރފޯމަންސެއް. އެމޭޒަނަސް ޖޫނިއަރސް ބޭންޑުން އެންމެ ވިދާލި އެއް ލަވަޔަކީ ހޯދާ ދެއްވި މިނިވަންވި ޖައްވެކޭ މި ލަވަ. މީ ސިލޯނުގަ އެދުވަސްވަރު މަޝްހޫރު ސިންހަޅަ ލަވައެއްގެ ރާގަށް ޖަލީލް ހެއްދެވި ލަވައެއް. މި ލަވަ އޭނާ ހައްދަވާ ދެއްވީ ރާއްޖޭގެ މިނިވަން ދުވަހަށް ޚާއްޞަ ކުރައްވައިގެން. މި ތާރީޚީ އަދި ހަނދާނީ ލަވަ ފުރަތަމަ ރިލީޒްވެގެން ދިޔައީވެސް ޓީވީއެމްގެ އެންމެ މަޤްބޫލް ވެރައިޓީ ޝޯ ހޭޔަންބޯގަ. އެއީ 1996 ވަނަ އަހަރު. މިއީ މި ލަވައިގެ މަސައްކަތް ފެށިތާ ދެ އަހަރު ފަސް. އެހެން ނަމަވެސް، އެ ލަވަ ވެގެންދިޔައީ މިއުޒިކަށް ލޯބިކުރާ އެންމެންގެ މެދުގަ ވަރަށް މަޤްބޫލް ވެގެންދިޔަ ރީތި ލަވަޔަކަށް. ދިވެހިރާއްޖެ ދުށް މަޝްހޫރު ކްރިކެޓް ކުޅުންތެރިޔާ އަލްމަރްޙޫމް އިރުމަތީގޭ އަޙްމަދު ޖަލީލަކީ ޤައުމީ ޚިދުމަތުގެ މާޒީއަށް ބަލާއިރުވެސް އެހާމެ ޚިދުމަތްތެރި ބޭފުޅެއް. އެއީ ޚާރިޖީ ދާއިރާގަ ނަމަ އެއްދުވަސްވަރެއްގެ ޗީފް އޮފް ޕްރޮޓޮކޯލް. އެއީ އެހެން ދުވަސްވަރެއްގާ ނަމަ ހޯމް މިނިސްޓްރީގެ ވަކީލު. ހަމަ އެހެންމެ ރާއްޖޭގެ މަސްވެރިކަމުގެ ދާއިރާޔަށް ވެސް އެހާމެ މަތިވެރި ޚިދުމަތްތަކެއް ކުރެއްވި ބޭފުޅެއް. މަރްޙޫމް ޖަލީލަށް ހަބަނޑަށް ބޭފުޅުން ލިބިވަޑައިގަތަސް، ޖަލީލް ކުދިންނާމެދު ގެންގުޅުއްވި ހަމަހަމަކަމާ، އޯގާތެރިކަމާ، އަޅާލުމާ، ލޯބީގެ ތެރެއިން ހުރިހާ ކުދިން ވެސް ބޮޑުވެގެން އައީ އެއްބަނޑު އެއްބަފާ ކުދިންތަކެއްގެ ގޮތުގަ. ޖަލީލްގެ ބޭފުޅެއްކަމަށްވާ ކުރީގެ ފިނޭންސް މިނިސްޓަރ މުޙައްމަދު ޖަލީލް ވިދާޅުވާ ގޮތުގަ، ބައްޕާފުޅަކީ ކުދިންނަށް ތައުލީމް ދެއްވުމާ އޯގާތެރިކަމުގެ އިތުރަށް ވަރަށް ހަމަހަމަކަމާ އިންސާފާއެކު ކުދިން ބޮޑުކުރެއްވި ބޭފުޅެއް. ސްކޫލުން ކުދިން ގެނައުމާ ސްކޫލަށް ކުދިން ގެންދިއުމުގާވެސް އެއީ ނަމޫނާ ބައްޕައެއްކަމަށް މުޙައްމަދު ޖަލީލް ވިދާޅުވެފައިވޭ. އަލްމަރްޙޫމް އިރުމަތީގޭ ޖަލީލްގެ އެންމެ އާދަޔާ ޚިލާފު އަނެއްކަމަކީ، އެހީތެރި ކަމަކަށް ޖެހިގެން އެގެއަށް އަންނަ ކޮންމެ މީހަކު އެ އައި މުހުތާދެއް ފުއްދަވާ ދެއްވުމުގެ ކުރިން އެމީހަކަށް ކާންދެއްވާކަން. މުޙައްމަދު ޖަލީލް ވިދާޅުވި ގޮތުގަ އެހެން އަންނަ ކޮންމެ މީހެއްކުރެން އެންމެ ފުރަތަމަވެސް ބައްޕަ އައްސަވާ ސުވާލަކީ، ކައިފިންތޯ އައްސަވާ ކުރައްވާ ސުވާލު. އެމީހަކު ނުކަމޭ ބުނެފިނަމަ، ޖަލީލް ފަރިއްކުޅުވާ މޭޒު ކައިރީގާ ބައިންދަވާ އެމީހަކަށް ކާންދެއްވާ. އަދި އެމީހަކު ކައި ނިމެންދެން އޭނާގެ ކައިރީގާ އިންނަވާ. އެ މީހަކު އެ އައި މުހުތާދެއް ފުއްދަވާ ދެއްވަނީ ކާން ދެއްވުމަށްފަހު. މިއީ ޖަލީލްގެ އިޖްތިމާޢީ އިންސާނީ ޚިދުމަތުގެ ކުޑަ މަންޒަރަކަށް ވެގެން ދާއިރު، އެ މަރްޙޫމަކީ ޤައުމީ ލޯބީގެ ޝަޚްޞިއްޔަތެއް ވެސްމެ. އޭނާގެ ބޭފުޅުންނަށް އުފައްދަވާ ދެއްވި ބޭންޑް ކުޅޭއިރު ޖަލީލް ބައްލަވަން އިންނަވާ. ބޭންޑު ކުޅެ ނިމޭއިރު ކޮންމެ ރެއަކުވެސް ޤައުމީ ސަލާމުގެ ރާގު ކުޅެފާނޫނީ ނުނިންމަން އަބަދުވެސް އިރުޝާދު ދެއްވާ ބޭފުޅަކީ ޖަލީލް. މިތާނގަ އެންމެ ފާހަގަކޮށްލެވޭ އަނެއްކަމަކީ ކުދިންނަށް ކިޔަވައިދެއްވަން ސިލޯނަށް ވަޑައިގެން ހުންނެވި އިރުވެސް މި ބޭންޑް ލަންކާގާވެސް ޕްރެކްޓިސް ކުރަމުން ގެންދިޔަކަން. މުޙައްމަދު ޖަލީލް ވިދާޅުވާ ގޮތުގަ ލަންކާގަ ބޭންޑް ކުޅެ ނިންމާއިރު ރާއްޖޭގެ ޤައުމީ ސަލާމްގެ އިތުރުން ސްރީލަންކާގެ ޤައުމީ ސަލާމް ކުޅެންވެސް ބައްޕަ އިރުޝާދު ދެއްވާ. މިއަދަކީ މަރްޙޫމް ޖަލީލްގެ އަޒްމީ ޖަލީލްގެ ލީޑަރު ކަމުގަ އުފެދިގެން ދިޔަ އެމޭޒަނަސް ޖޫނިއަރސް ބޭންޑް ދިރިއޮތް ދުވަހެއް ނޫން. މި ބޭންޑް 1998ގަ ހުއްޓާލުމާ ހަމަޔަށްވެސް އެ ބޭންޑްގެ އެންމެ ހިޓު ލަވަޔަކީ ހޯދާ ދެއްވީ މިނިވަންވި ޖައްވެކޭ މި ލަވަ. މިއީ އެ ލަވަޔަކުން އުފައްދާދޭ ޤައުމީ ރޫޙާ، އެ ލަވައެއްގެ ބާރުގަ ކައްކާދޭ ޤައުމީ ޖޯޝަށް ބަލާއިރު، މިއަދުވެސް އޭގެ ތާޒާކަމާއެކު ދިރިއޮތް ލަވައެއް. މިއަދުވެސް އެހާމެ ހިނގާ ލަވައެއް. އެމޭޒަނަސް ޖޫނިއަރސް ބޭންޑް އުވި ދިޔައެއްކަމަކު، އެ ބޭންޑްގެ މެމްބަރުންގެ ހިތްތަކުގަ މިއަދުވެސް ބިންވަޅު ނެގިފާވާ ބައްޕަގެ ހަނދާނުގަ އެ ބޭންޑުން އަނެއްކާވެސް މިވަނީ އިހުގެ މަޝްހޫރު އެ ލަވަ ބައްޕަގެ ހަނދާނުގަ އަލުން ތާޒާކޮށްދީ ރިލީޒްކޮށްފަ. މި ލަވަ އަލުން ރީމިކްސް ވެގެން އައިއިރު، އަލަށް ހިމެނުނު އާ ބައިވެރިންނާއެކު މި ލަވަ ރީމިކްސް ވެފައިވަނީ މަރްޙޫމް ޖަލީލްގެ އާއިލާގެ ތިން ޖީލެއްގެ މަސައްކަތުންކަން ފާހަގަކޮށްލެވޭ. ޝުކުރޭ ކުރަނީ ލޯބިން ފުރިހަމަ މިނިވަން ބަޔަކަށް ވީތީ. މިފަހަރު ދެން ތިބޭފުޅުން މި މަސައްކަތް ފެއްޓެވީ 25 އަހަރު ފުރުމާ ގާތްކޮށްފަ. އެހެންވީމަ، އަނެއްކާވެސް ހަމަ އާ ފެށުމަކުން އެހެން ނޫންތޯ މި މަސައްކަތް ފަށަން ޖެހޭނީ. ދެން ބައްޕަގެ މި މަސައްކަތުގެ ތެރެއިން ހަމަގައިމުވެސް ބައްޕަގެ ހަނދާންތަކާ ވަރަށް ބޮޑަށް ގުޅިފަވާ ލަވަޔަކަށް ވުމާ އެކީގަ ކޮންމެސް ވަރަކަށް ހަމަ އެކަމަށް އަޅުގަނޑު ޖެހިލާނަން. ކިހިނެއްތޯ ބައްޕަގެ މިޒާޖު ތިބޭފުޅުން ސިފަ ކުރައްވާނީ؟ އަޒްމީ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑު ކޮންމެ ހަމަ މި ކުއްޖެއްގެ ވެސް ތަފާތު އޮޕީނިއަންއެއް އިންނާނެ ކަންނޭނގެ ބައްޕަ ސިފަ ކުރެވޭ މީހުން. ދެން އަޅުގަނޑަށް އެންމެ ފާހަގަ ކުރެވޭ އެންމެ އުފާވާ އެއްކަމަކީ މި މިހާރު ވެސް މީގެ ކުރިން ވެސް ބައްޕަ އެކި ގޮތްގޮތުން ބައްޕަގެ އެކި ރަޙްމަތްތެރިންނާ ދިމާވެ ދަން މި ބޭފުޅުންނާ ދިމާވާއިރު މި ކޮންމެ މީހަކުވެސް އެ ކޮންމެ ފެންވަރެއްގެ މީހެއް ކަމަށް ވިޔަސް ބައްޕަގެ ވާހަކަ، ބައްޕަގެ ކުއްޖެއްކަން އިނގެން އަޅުގަނޑާ ދައްކަނީ ވަރަށް އިޙްތިރާމަކާ ލޯތްބަކާއެކު. އެހެންވެ، އަޅުގަނޑު ވަރަށް އެކަ މި ޕްރައުޑް ވެސް ވާ ކަމެއް އެ އަޅުގަނޑު ބައްޕަ މީހުން ދެކެނީ އެކަހަލަ ފްރެންޑްލީ، ޑައުން ޓު އާތް ރަނގަޅު މީހެއްގެ ގޮތުގަ. އެއީ އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވޭ އެއްކަންތަކީ އެ ވަކި މިޒާޖަކަށް ވަކި ފެންވަރަކަށް ނުބައްލަވާ ހަމަ ހުރިހާ އެންމެން ވެސް ގާތްކޮށްގެން ގެންގުޅެވޭ ބޭފުޅެއްގެ ގޮތުގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް ސިފަކުރެވޭ އެންމެ ޕްރައުޑްވާ އެއް ކަމަށް. ބޭންޑް އެންމެ ފުރަތަމަ އުފެދިގެން އައިރު ދެން ބޭންޑްގެ ލީޑަރެއްގެ ގޮތުގަ ހަރަކާތްތެރިވެވަޑައިގަތީ އަޒްމީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ލީޑަޝިޕްގެ ރޯލެއް ދެއްވާފަ އެހެން ނޫންތޯ އޭރު އޮތީ. ދެން އެކަމަކު ހަމަ އެކި ދުވަސްވަރު މަތިން އެކި ބޭފުޅުން ހަމަ މި ބޭންޑް މެނޭޖް ކުރަމުން ގެންދެވި. ދެން ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ މި މަސައްކަތުގެ ތެރޭގަ ހުރިހާ ބޭފުޅުން ވެސް އުޅުއްވާފަ އެބަވޭ. ދެން އައިސްތު ވެސް ހަމަ އެގޮތަށް މި ވަރަށް ބޮޑު ރޯލެއް އެހެން ނޫންތޯ ދެއްވާފަ އޮތީ. ކިހިނެއްތޯ މި ބައްޕަގެ މިޒާޖު ސިފަކުރައްވާނީ ކިހިނެއްތޯ؟ ބައްޕަ، ތިއްތިބެ ވެސް ވިދާޅުވިހެން ބައްޕައަކީ ވަރަށް ޑައުން ޓު އާތް ބޭފުޅެއް. ދެން އެހާ އަސްލުގަ ކައިންޑް، އޮނެސްޓް، ވަރަށް ލޯބި ބޭފުޅެއް އަސްލު ބައްޕައަކީ. Everybody loved him. That's what we know. There's nothing bad to say about him. Like, everybody loves him. މި ރައްޓިހިން ވެސް، އައިސްމެންގެ ރައްޓިހިން ވެސް، އަދި ބައްޕަގެ ދަންނަ މީހުން ވެސް ހަމަ އެހާވެސް ލޯބިވޭ ބައްޕަ ދެކެ. So, he is a loving dad. ދެން މި ފަޒީލް ކިހިނެއްތޯ ބައްޕަ ސިފަކުރައްވާނީ؟ ބައްޕަ ހަމަ އެބުނި ގޮތަށް ވަރަށް ހަމަ އީކުއަލްކޮށް އިނގޭތޯ މިހާ ހުރިހާ ކުދިން، އަނެއް ބޮޑު ފެމިލީ ވެސް ހަމަ ވަރަށް އީކުއަލްކޮށް ހުރިހާ ކުދިން ޓްރީޓް ކުރި ހަމަ from everything from ހަމަ ކެއުމުން ހަމަ his love and ހަމަ ކިރިޔާ ކުޑަކުޑަ އެއްޗެއް ހަމަ ހުރިހާ ކުދިން ހަމަ އީކުއަލްކޮށް ޝެއާ ކުރާނެ. So he's a very kind, sharing and very forgiving guy as well. ވަރަށް ވަރަށް ހަމަ ލޯބި. ބައްޕައަކީ ވަރަށް ކައިންޑް، ވަރަށް ހެޔޮ ބޭފުޅެއް. Really wish he was here with us today. ވަރަށް އުފާވާނެ. ވަރަށް ޕޮޒިޓިވް ބޭފުޅެއް. ދެން ވަރަށް ފަން ލަވިން އެންޑް އޯލް ދެޓް. ހަމަ ވަރަށް އަޅުމެންނާ އެއްކޮށް ފުދޭވަރަކަށް މި އިވެންޓްސް މި ކަންތައްތަކުގަ ވެސް ވަރަށް ބައިވެރި، ޑާންސް އެ ކަހަލަ ހަމަ ހުރިހާ ކަމެއްގަ ވެސް ހަމަ when we were small އެ ވަރަށް ބައިވެރިވެ ކުދިންނަށް ހަމަ ނޮޓް އޮންލީ ކުދިން، ހަމަ ހުރިހާ މީހަކަށް ވެސް އެ ޕޮޒިޓިވިޓީ ދެން he is all about positivity. އަރީޝާ? I remember ބައްޕަ as someone who brought all of us together. ހަމަ ވަރަށް ބޮޑަށް ވެސް he taught all of us to އެކީގަ އެންމެން ކުރެވޭ ކަމެއް ކުރަން އަބަދުވެސް އެންކަރޭޖް ކުރައްވާނެ. އެކަ ވަކި ވަކި ނުވެ ލަންކާގަ އުޅުން އިރު ވެސް we were all އެކަ ކުޅެން ނިކުތަސް އެންމެ އެކީ ކުޅޭނީ، ކާން ވިޔަސް އެންމެ އެކީ ކާނީ، ދަތުރެއް ދާން ވިޔަސް ދެވޭނީ އެންމެ އެކީގަ ދެވެންޏާމު. Otherwise, we all wait for the other person. We all remember him as މިއަދުވެސް with the younger generation also, as someone who kept us all together and very kind, very loving person. How we all remember as that. އަފްޒަލް. ހަނދާންވާ ސިފަތަކުގެ ތެރޭގަ މި އިންނަނީ ބައްޕައަކީ ވަރަށް ޞައްޙަ މިޒާޖުގެ ބޭފުޅެއް. ދެން އަނެއް ވަރަށް އޯގާތެރި ވެސް ބޭފުޅެއް. ދެން އަނެއް އޭގެ އިތުރުން އެކުވެރިކަމަށް ހަމަ ވަރަށް ލޯބި ކުރައްވާ ބޭފުޅެއް. ދެން އެހެން ކުދިންތައް ފާހަގަކޮށްލިހެން ދެން ވަރަށް ޕޮޒިޓިވް ނޭޗާއެއްގެ ބޭފުޅެއް. ދެން މިހެން އަޅުންމެން އަނެއް ޗައިލްޑްހުޑްގެ ތެރޭގަ މި އެކަޑަމިކްސްގެ ވެސް ދެން ކުޅިވަރުގެ ވެސް ނޫނީ ގޭތެރޭގެ ވެސް މިހެން ދިމާވާ މިހެން ކުދި ކުދި ކަންތަކުގެ ވެސް އެ ވަރަށް ރަނގަޅު ގޮތެއްގަ އެއްޗިތައް ހެންޑްލް ކުރައްވާނެ އަސްލުގަ. އެ ނަސޭހަތްލާދީ އެ މި ދެން ކިހިނެއްތޯ ހަދަން ޖެހޭނީ މިހެން އަނެއް ވަރަށް ބޮޑު ގައިޑަންސެއް އަސްލުގަ އަޅުންމެން ދެން ބޮޑުވަމުން އައިއިރު ބައްޕަގެ ފަރާތުން ހަމަ މި ލިބުން. އެހެންމަ ދެން އަނެއް މި ބައްޕައަކީ ވަރަށް މި ގިނަ ކުދިން ފާހަގަކޮށްލިހެން ހަމަ ހިތްހެޔޮ އޯގާތެރި ހަމަ ބޭފުޅެއް ގޮތުގަ. ދެން ހަމަ ހުރިހާ އެންމެންނާ ވެސް ގުޅޭނެ ހަމަ ބޭފުޅެއް އިނގޭތޯ. އެހެންވެގެން ކަންނޭނގެ ބައްޕަ ދެން ދަންނަ މީހުން ވެސް އެހާ ގިނަވެފަ އެ ބައްޕަގެ އެ މި މެމަރީސްއާ އެއްޗިހި އެޕްރީޝިއޭޓް އެ ކުރަނީ އަސްލުގަ. އެއީ ދެން އަޅުން ފާހަގަކޮށްލަން. ދެން އަޅުން ހަމަ ހައިރާން ވޭ އިނގޭތޯ މިހާ ބޮޑު އާއިލާއެއް ވަކިން ހާއްސަކޮށް 23 މެމްބަރުންގެ އާއިލާއެއް އެއްކޮށް ހަމަ އެކުވެރިކަމާ އެކީގަ ގެންގުޅުއްވުމަކީ ހަމަ ފަސޭހަ ކަމަކަށް ނުވާނެ. އެކަން ކުރެއްވީ ކިހިނެއްތޯ؟ އެއީ ހަމަ ގައިމުވެސް ވަރަށް ގިނަ ބޭފުޅުންގެ ހިތްޕުޅުގައި އުފެދޭނެ ސުވާލެއް. ކިހިނެއްތޯ އެއީ؟ އަޅުގަނޑަށް ހީވަނީ ހަމަ ހުރިހާ ކުދިން ވެސް ފާހަގަކޮށްލިހެން ބައްޕައަކީ ވަރަށް ހަމަހަމަ ބޭފުޅެއް. އަޅުގަނޑު ހުރިހާ ކުދިން ވެސް އެއްވެސް ކުއްޖަކު ލެފްޓް އައުޓް ނުވާ ގޮތަށް ކަންތައްތައް ކުރުއްވާފަ ހުރީ. But at the same time ހަމަ އަޅުގަނޑުމެން ކޮންމެ ކުއްޖަކީ ވެސް އެ ކުއްޖެއްގެ ފުލް ޕޮޓެންޝަލްއަށް ދާނެ ކުއްޖެއްކަން ރިއަލައިޒް ކޮށްދެއްވާފަ ހުރީ އެ ކުއްޖެއްގެ މިޒާޖު ހުންނަ ގޮތުން އެ ކުއްޖަކާ ޑީލް ކުރުއްވައިގެން. ކޮންމެހެން އަޅުގަނޑާ ޑީލް ކުރުއްވާ ގޮތަކަށް ނޫން، ނެސެސަރިލީ ފަޒީލްއާ ޑީލް ކުރުއްވާނީކީ ނޫނިއްޔާ ނަޒްމީއާ ޑީލް ކުރުއްވާނީ ނޫނިއްޔާ އަފްޒަލްއާ. ކޮންމެ ކުއްޖަކީ ވެސް ކޮން ކަހަލަ ކުއްޖެއްކަން ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވައިގެން، އެހެން ކުދިން ވެސް އެކަމު އޭގެ ތެރޭގަ ޑިސަޕޮއިންޓް ނުވާ ގޮތަށް ކޮންމެ ކުއްޖަކު ހަމަ މި ލެޑާގެ އެންމެ މައްޗަށް ހަމަ ދާނެ ގޮތަށް ކަންތައްތައް ކޮށްދެއްވާފަ ހުރީ. އެއީ ކަންނޭނގެ ބައްޕަ މިހާ ގިނަ ކުދިން އެއްކުއްޖަކު އަނެއް ކުއްޖަކާ މައްސަލަ ނުޖެހި ޑިސަޕޮއިންޓް ނުވާ ގޮތަށް މުޅި އެތި މެނޭޖް ކުރުއްވާފަ. Maybe one of the reasons. އަޅުގަނޑުމެން މި ބޮޑުވަމުން އައިއިރު އިނގޭތޯ، އޮފް ކޯސް އަޅުގަނޑުމެންނަކީ ހަމަ އަނެއް އެއް އާއިލާ ސިބްލިންގްސް އިނގޭތޯ، ބްރަދަރސް އެންޑް ސިސްޓަރސް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ބައްޕަ ގޭތެރޭގަ ގެންގުޅުއްވި މާހައުލު ގޮތުން އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހީވޭ ކަންނޭނގެ ވީ އާ މޯ ލައިކް އެކަލަ ފްރެންޑްސުން ގޮތުގަ އިނގޭތޯ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ގައިޑް ކުރަން އޭރު ބައްޕަ ހުންނެވިއިރު ބައްޕަ ވެސް އޭގެ މިޒާޖަށް މި ގެންގުޅުވަނީ. ކަމެއް ބޭނުން ވިޔަސް ވެސް ހަމަ އަޅުގަނޑުމެން ޖެހިލުމެއް ނުވެ ގޮއްސަ އެ ވާހަކަ ދައްކާލާ ހުރިހާ ކަމެއް ކުރާކަށް، ކޮންމެ ކަހަލަ ކަމެއް ވިޔަސް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެގޮތަށް ގެންގުޅުއްވާފަ ހުރީމަހެން އަޅުގަނޑަށް ހީވަނީ މިހިން އަޅުގަނޑުމެންގެ އެ ވާހަކަޔަކީ ދިރިއުޅުން މިގޮތަށް ވާހަކަޔަކީ މި ގެނެސް އަނެކަތި ކުރެވިފަ މިހިރީ ދެއްތޯ؟ ދެން އަޅުގަނޑު އަބަދުވެސް ދެކެނީ ބައްޕަޔަކީ ވަރަށް ހަމަ އެންކަރޭޖިން ބޭފުޅެއް ގޮތުގަ. ފަހަރެއްގަ ކަމެއްގަ ކަމެއް ދެރަކޮށް ދިމާވިޔަސް ވެސް އަބަދުވެސް ކޮނޑަށް އަތް ވައްޓާލައްވައިގެން ޚިޔާލު ދެއްވާނެ. ދެން އެކަމާ އެހާ ދެރަ ނުވާށޭ. ކުރިއަށް އޮތް ގޮތަކީ މިއޭ. ހިތްވަރު އެލުވާ ނުލާށޭ. ހަމަ ކުރިއަށް ދާށޭ. ކަންތައްތައް ހަމަ ޓްރައި ކުރީމަ ކާމިޔާބު ވާނެ. އެހެންވީމަ ދެން އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ވަރަށް ބޮޑު ރޯލެއް އެކަހަލަ އެޓިޓިއުޑެއް ކަންނޭނގެ ވަރަށް ބޮޑަށް އެ އެންމެންނަށް ވެސް އޭތި އިންސްޓިލް ވެފަ ކަންނޭނގެ އަޅުގަނޑު ދެކޭ ގޮތުގަ މިއިނީ. އެހެންވީމަ އޭތި އެގޮތަށް އޭނި ކުރިއަށް ގެންދަވާފަ ހަމަ ތްރޫއައުޓް އަޅުގަނޑު ހަނދާން ހުންނަ ގޮތުގަ ވެސް އިނގޭތޯ. އެންމެ ކުޑައިރު ފެށިގެން ގޮސް އަޅުގަނޑު ދެން ބައްޕަ ނިޔާވީ އަނެއް 2006ގަ. އޭރު ވެސް ހަމަ އަޅުގަނޑުމެންނަށް ބައްޕަ ފެނިފަ ހުރީ ހަމަ އެކަހަލަ ގޮތަކަށް. އަޅުގަނޑުމެން ހަމަ ފުދޭވަރަކަށް އޭރު އުމުރުން ބޮޑުވެސް ވެދާނެ. އެކަމަކު ވެސް ހަމަ އެ ކްލޯޒްނަސް، އެ ގާތްކަން ހަމަ ގެންގުޅުއްވި ހަމަ ހުރިހާ ކުދިންނާ ވެސް އިނގޭތޯ. ތިބޭފުޅުން ވަކި ހިސާބަކުން ލަންކާއަށް ބަދަލުވެވަޑައިގަތީ. އެހެންނަމަވެސް ހަމަ މި ގުޅުމަކަށް އެއްވެސް ވަރަކަށް ބަދަލެއް ނާދޭ. ބައްޕަ ހަ ކައިވެންޏެއް ކުރެއްވިއިރު، ދެން އޭގެ ތެރެއިން ދެބޭފުޅުން މިހާރު ހަމަ އޯޑިއެންސްގައި އެބަ ތިއްބެވި. ދެން އަޅުގަނޑު ހިތަށް އަރާ ކިހިނެއްތޯ އެގޮތަށް ތިބޭފުޅުން މިއޮތް ބޮޑު ފެމިލީ ހަމަގައިމުވެސް ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ އެހެންނޫންތޯ ބައެއް އާއިލާތަކުގަ އެގޮތަށް މާ ބޮޑަށް ކަނެކްޝަން ދިމާ ނުވާތަން، މި އާންމުކޮށް ބުނާ ގޮތަކުގަ ވާނަމަ ކެމިސްޓްރީ ދިމާ ނުވުމާ މިކަހަލަ މައްސަލަތައް އެބަ ދިމާވޭ އެހެންނޫންތޯ. އެހެންނަމަވެސް ހަމަ ތި ހުރިހާ ބޭފުޅުންނަކީ ވަރަށް އެއްކޮށް އުޅުއްވާ ބޭފުޅުން. އެހެންވީމަ މި ބައްޕަ ކިހިނެއްތޯ އެކަން މެނޭޖް ކުރެއްވީ؟ މި ތި ވިދާޅުވި އަޅުގަނޑުމެން މާލެއިން ލަންކާއަށް ބަދަލުވީ އެއީ އެޑިއުކޭޝަން ކޮންޓިނިއު ކުރަން ތިބި ހުރިހާ ކުޑަކުދިންނާ އެއްކޮށް ބައްޕަ ލަންކާއަށް ބަދަލުވެވަޑައިގަތީ. ދެން އެ ބޮޑަށް ތިއްބެވި ބޭފުޅުން، ކުދިން އަމިއްލަ ފެމިލީއާ އެއްކޮށް ހަމަ އޭރު ލައިފް ފައްޓަވާ އެކި ތަންތާ ވަރކް ކުރުއްވާ. ދެން އަޅުގަނޑު ލަންކާއަށް ބަދަލުވިއިރު ތިން މަންމައެއްގެ ކުދިން އެއްކޮށް، މި ތިން މަންމަޔާ އެއްކޮށް މި ބަދަލުވީ. ދެން އަޅުގަނޑު ކުޑައިރުއްސުރެއްވެސް އެ ބޮޑުވި މާހައުލުގެ ތެރޭގަ އެއްކުއްޖެއްގެ މަންމަ އަނެއްކުއްޖެއްގެ މަންމަ އެގޮތަކަށް ބައްޕަ ސިފަކުރުއްވާ ހުރީކީ ނޫން. އެހެންވެ އަޅުގަނޑަކަށް ވެސް ދަހެއް ނުވޭ އެގޮތަކަށް ވަކި ތަފާތު ކުރާކަށް. ހުރިހާ ކުދިންގެ ހަމަ މަންމަ، ހަމަ އެ މަންމައިން ވެސް ހަމަ އެގޮތަށް ބަލަނީ. މިއަދާ ޖެހެންދެން ވެސް ހަމަ އިރާދަކުރެއްވީތީ ހުރިހާ ކުދިން ހަމަ އެ ކޮންޓިނިއު އެބަ ކުރޭ. ދެން ތިބޭފުޅުންގެ މި ގުޅުން ހަމަގައިމުވެސް އަޅުގަނޑަށް ފެނިއްޖެ މި ހޭދަކޮށްލެވުނު ކުޑަކުޑަ ވަގުތުކޮޅުގެ ތެރޭގަ އިންޓަވިއު ފެށުމުގެ ކުރިން ވެސް ހަމަ ވަރަށް ފްރެންޑްލީކޮށް، ވަރަށް އެކުވެރިކޮށް ހުރިހާ ބޭފުޅުން ވެސް އުޅުއްވަނީ. އަދި ހަމަ މި ކުދިންނަށް ބަލާލިކަމުގަ ވެސް ހަމަ ކުދިންގެ މެދުގަ ވެސް ފެންނަނީ އެ އެކުވެރިކަން. އަދިވެސް އެބަހުރި އިނގޭތޯ ސުވާލުތައް އައިސް ވެސް ހަމަ އެބަ ތިއްބެވި އަދިވެސް. އެހެންނަމަވެސް ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަދި އިތުރު ސުވާލުތަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. އަދި މިހަފްތާގެ ހެޔަންބޯ ޕްރޮގްރާމް އަޅުމެން ޚާއްޞަކޮށްލާފަ މިވަނީ މަރްޙޫމް އަޙްމަދު ޖަލީލްގެ ހަނދާނަށް. ވަކިން ޚާއްޞަކޮށް އެ ބޭފުޅާ ކުރައްވާފަ މަސައްކަތް ބޭންޑެއް ގެނެސްދެއްވާ، އަދި ބޭންޑްގެ ތެރެއިން އަޅުމެންނަށް މަޝްހޫރުވެގެން ދިޔަ ލަވަޔަކަށް އަޅުމެން ހަމަ މި ޕްރޮގްރާމްގެ ތެރެއިން އެބަ އަލިއަޅުވާލަން. ދެން މި އާއިލާއަކީ ހަމަ ވަރަށް އެކުވެރި އުފާވެރި އާއިލާއެއްގެ ވާހަކަ އަޅުމެން މި ދައްކަނީ. ދައްކާއިރު މި ބައްޕަގެ އުފާވެރި ހަނދާންތަކުގެ ތެރެއިން ވެސް އެންމެ ޚާއްޞަ އެއް ހަނދާނަކަށް ވާނެ އެހެންނޫންތޯ މި ލަވަ. ތިބޭފުޅުން މި ބޭންޑުގެ ނަމަށްވުރެ ވެސް ބޮޑަށް އަޅުގަނޑަށް ހީވަނީ ލަވައިގެ ނަންހެން މި އަންނަނީ ކުރިއަށް ދެއްތޯ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ނަމަ ބޭންޑްގެ ނަމަށްވުރެ ގިނަ ބޭފުޅުން ފަރިތަވީވެސް ހަމަ މި ނަމަށް ހޯދާދެއްވި މިނިވަން ޖައްވެކޭ އެ ލަވަ ކިޔާ ބޭންޑްގެ ނަމަށް މަޝްހޫރުވެފަ އޮންނަނީ އެހެންނޫންތޯ އަޒްމީ. ދެން މި މަސައްކަތް ފެށުނީ ކިހިނެއްތޯ؟ އަޅުގަނޑުމެން އޭރު ބޭންޑުގަ ހަމަ ކަވަރ ބޭންޑެއްގެ ގޮތުގަ އަޅުގަނޑުމެން މި ހަތަރު ލޭންގްވޭޖުން އަޅުގަނޑު ލަވަ ކިން. އެކަމަކު ހަމަ މުޅިން ވެސް ކަވަރ ލަވަ. މި ދެން އަޅުގަނޑު ޕްރެކްޓިސްގަ އެއްރޭ ހަމަ ތިއްބާ ބައްޕަ މި ވިދާޅުވެއްޖެ މި ލަވަ އަޑުއަހާބަ ވިދާޅުވެފަ މި އިންސްޓްރުމަންޓަލްއެއް ޖެއްސެވި. ބަޔަކު ކިޔާފައިން ލަވައެއްވެސް ނޫން، ހަމަ އިންސްޓްރުމަންޓަލްއެއް. މީތި ނަގާބަލާށޭ، މި ލަވަ ނަގާބަލާށޭ. އެހެން ވިދާޅުވެ އަޅުގަނޑު އެ ލަވަ ރަނގަޅަށް ދެތިން ފަހަރު އަޑުވެސް ނޭހެން ކަންނޭނގެ. ގާތްގަނޑަކަށް 20 މިނިޓްސްގެ ތެރޭގަ ކޮޓަރިއަށް ވަޑައިގެން މި ޅެން ހައްދަވައިގެން ނިކުމެވަޑައިގަތީ. އެ ހިސާބުން މި ލަވަޔަށް މަސައްކަތް ފެއްޓުނީ. ދެން އަޅުގަނޑުމެން ސިންގަލް އޮރިޖިނަލް ދެން މީ. އެކަމް އަޅުގަނޑުމެން ބޭންޑަށް މީތި ފިޓްކޮށްފަ އިންނަ، އެރޭންޖް ކޮށްފަ އިންނަ ކޮންމެހެން އެ އޮރިޖިނަލް އިން ގޮތަކަށް ނޫން. އަޅުގަނޑުމެންގެ ކުދި ކުދި ވޭރިއޭޝަންސްއާ އެއްޗިހި ލާފަ މި މިސާލަކަށް ޓެމްޕޯއެއް ވެސް ކޮންމެސް ވަރަކަށް ބަދަލު ގެނެސް ތަންކޮޅެއް އަޕްބީޓް އެއްޗެއްގެ ގޮތުގަ މި ޕޮޒިޓިވް ލަވައެއްގެ ގޮތުގަ މީތި އަޅުގަނޑުމެން އިންނާނީ އެރޭންޖް ކޮށްފަ. ދެން މާ ރަނގަޅަކަށް އަޅުގަނޑު ހަނދާން ނުވޭ ކިތައް ދުވަހެއް ނެގި ކަމެއް މުޅި ލަވަ އެރޭންޖް ކޮށް. އެކަމް ހަމަ ވަރަށް އަވަހަށް ހަމަ އަޅުގަނޑު އެ ކުޅޭ ޝޯސްތަކުގަ ވެސް ހަމަ މި ލަވަ ކިޔަން ފައްޓައިފިން. ދެން ފީޑްބެކް ވެސް ހަމަ ވަރަށް ރަނގަޅު. ހަމަ މި ދެން ތި ވިދާޅުވިހެން ހަމަ އެކަ މި ލަވަ ވަރަށް ބޮޑަށް ހަމަ ބޭންޑް ތެރޭގަ ވެސް އަނެއްކާ އަޑުއަހާ މީހުންނަށް ވެސް ހަމަ ރަނގަޅު ލަވަޔަކަށް ވެގެން ދިޔައީ. ދެން އަޅުގަނޑު އެ ލަވަ ޕަރފޯމް ކުރަން ފެއްޓިތާ ގާތްގަނޑަކަށް އަހަރެއް ދޮޅު އަހަރެއް ފަހުން އަޅުގަނޑު ފެމިލީގެ ވަރަށް ގާތް ބޭފުޅެއް ހުސެން ޝިހާބް. ހުސެން ޝިހާބް ވެސް ފެމިލީއާ އެއްކޮށް އޭރު އުޅުއްވަނީ ލަންކާގަ. ދެން ހުސެން ޝިހާބް ދެއްވި އައިޑިއާއެއް މި ލަވައިގެ ވީޑިއޯއެއް ނެރެން. ދެން ކަންދިމާކުރިގެން އެ ދުވަސްވަރު މި ވާހަކަ ދެކެވުން އިރު ހުސެން ޝިހާބްގެ ޅިޔަނު އަލީ ވަހީދު، ކެމެރާމަން އަލީ ވަހީދު ވެސް ހުންނެވީ ލަންކާގަ. މި އަޅުގަނޑު ތެރޭގަ ރޭވުނީ ހުސެން ޝިހާބް ގޭގަ އަޅުގަނޑުމެން ހަމަ ލައިވްކޮށް ޕަރފޯމް ކޮށްފަ މި ލަވަ މި ވީޑިއޯ ރިކޯޑް ކުރާނީ ކޮށްފަ، އޯޑިއޯ ރިކޯޑް ކޮށްފަ މިކްސް ކޮށް. ދެން އޭރު އަޅުގަނޑުމެން އެ ރިކޯޑް ކުރިއިރުކު އިނގިފަ ކާނެ މީ ކިހިނެއް ކަމެއް މާލެއަށް މީތި ރިލީޒް ވާނީކީ އެކަހަލަ އެއްވެސް ވާހަކައެއް އަޅުގަނޑަކަށް. ދެން އެ ރިކޯޑިން ނިމުން ފަހުން ބައްޕަ މާލެއަށް ކުރުވި ދަތުރެއްގަ ހެޔަންބޯ އިންވިޓޭޝަން ލިބިވަޑައިގަތީ އިންޓަވިއުއަކާ އެއްކޮށް މި ލަވަ ހެޔަންބޯ ޓީވީއެމްއަށް ހަދިޔާ ކުރުމަށް. އޭގެ 25 އަހަރު ފަހުން އަނެއްކާ އޭގެ ރީމޭކް ހަމަ ހެޔަންބޯ ޕްރޮގްރާމްގެ ތެރެއިން އެހެން ނޫންތޯ؟ އަޅުމެން މި ފަހަރު ހަމަ ވީޑިއޯއެއް މި ގެނެސްދެނީ. ދެން އެހެންނަމަވެސް ދެން ހުރި ސުވާލުތަކަށް ޖެހުމުގެ ކުރިން އަޅުމެން ހިނގާ ދެއްތޯ މި ޓީވީ ބައްލަވަން ތިއްބެވި ބޭފުޅުންނަށް ވެސް މި ލަވަ ދައްކާލަމާ ދެއްތޯ؟ އަސްލު އަޅުގަނޑަށް ހީވަނީ ހަމަ އަޑަށް އެއްވެސް ބަދަލެއް ނާދޭހެން 25 އަހަރު ވީއިރު. ކިހިނެއްތޯ އާއިލާގެ އެހެން ބޭފުޅުންނަށް ބޮޑު ބަދަލެއް އަތުވެއްޖެތޯ؟ އަޅުގަނޑަކަށް ފާހަގައެއް ނުވޭ. ދެން މިއަށް ގޮތެއް ނިންމަވާނެ ބެލުންތެރިން. ކޮންމެއަކަސް ހަމަ ވަރަށް ފުރިހަމަ ލަވައެއް، ވަރަށް ފުރިހަމަ ރީމޭކެއް. ދެން މިފަހަރުގެ މި ރީމޭކްގަ އެންމެ ބޮޑަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، އައިސްތު އެއްކޮށް އައިސްތުގެ ދަރިފުޅު ސޯފީ ވެސް ބައިވެރިވެފަ ވަނީ. ދެން އޭގެ އިތުރަށް އަދި އިތުރު ކުދިން ވެސް ހަމަ މި ލަވައިގަ އެބަވޭ ބައިވެރިވެފަ. އެހެންވީމަ، ތިން ޖީލެއް ނުވަތަ ތިން ޖެނެރޭޝަނެއްގެ ބައިވެރިވުން މިހާރު އެބަ މި ލަވައިގަ. ދެން ސޯފީ މި ލަވަ ކިޔާފަ ހުރީމަ ހަމަ ސޯފީގެ އެކްސްޕީރިއެންސް އަހާލާ ހިތްވޭ. ސޯފީ, how was the experience? It was really good, and I thought that I was really happy to do it with my mom because she is a good singer. Oh, thank you. And, like, it was great that we actually got to do it with the rest of the family as well, right? Yeah. All the other cousins. ތެންކް ޔޫ. ވަރަށް މި ތުއްތު ކުދިން ވެސް އަޅުގަނޑަށް ފެނުނު އެހެން ނޫންތޯ މި ލަވައިގަ. ދެން ލޫކްއަކީ ހަމަ އެގޮތުން ވަރަށް ފާހަގަކޮށްލެވޭ މި ބައިވެރި މި ލަވައިގަ. ލޫކްގެ ދެން އެންމެ ބޮޑަށް މި ފާހަގަކުރަނީ ބީޓް ބޮކްސް އެހެން ނޫންތޯ؟ ލޫކްއަށް ކިތައް އަހަރު؟ How old are you? 5. 5 years. ކިހިނެއް މި ބީޓް ބޮކްސިން ދަސްކުރީ؟ By ތިއްތިބެ. ދެން މިހިރަ ވަރަށް ހައިރާން ވެފަ. ވަރަށް ސަޅި އިނގޭ. ކިހިނެއް މި ކާކު އެންމެ ބޮޑަށް ހެލްޕް ވެދިނީ؟ ތިއްތިބެ. ތިއްތިބެ؟ ތިއްތިބެ މި ކިހިނެއް ތިއްތިބެ އަނެއްކާ ބީޓް ބޮކްސިން ޖައްސާތަ؟ ނޫ. ނުޖައްސާ. ލޫކް އަމިއްލަ ދަސްކުރީ. ހުރިހާ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭ. ވަރަށް، ވަރަށް ފުރިހަމަ ލަވައެއް މި. މި ލަވަ ތައްޔާރު ކުރެއްވުމަށްޓަކާ ވެސް ހަމަ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް ލިބިވަޑައިގަތީ. އެހެންނޫންތޯ؟ ގާތްގަނޑަކަށް މި ކިހާ ދުވަހެއްގެ މަސައްކަތްތޯ މި ލަވައިގެ؟ ރަފްލީ 3 ވީކްސް ޓު 1 މަންތްގެ މަސައްކަތް މި. އިނގޭތަ؟ ފުރަތަމައިނުން ހަމަ ވަރަށް ބޭސިކް ޑެމޯއެއް ވަރޝަނެއް ހަދާލާފަ ޝެއާ ކޮށްލީމަ ހަމަ އެކި ކުދިން އެކި އައިޑިއާސްތައް ދެމުން، ދެން މީގަ އަޅުގަނޑު ދަރިފުޅު ލާނާގެ ވަރަށް އައިޑިއާސްތައް ވެސް ހިމެނޭނެ. އެންމެ ގިނަ ފީޑްބެކް ލިބިފަ އަޅުގަނޑު ހުންނާނީ ލާނާ ފަރާތުން. މީގަ އަޅުގަނޑަށް އެންމެ ސްޕެޝަލް ކަމަކަށް ހަމަ ކުރެވުނު ކަމަކީ، އަޅުގަނޑުމެން އޮރިޖިނަލް ބޭންޑްގެ އިތުރުން އަޅުގަނޑުމެންގެ ކުދިން މީގަ ހިމަނައިގެން މި ލަވަ ކޮމްޕްލީޓް ކުރެވުންކަން. ދެން މި ކުޑަ ދުވަސްކޮޅުގެ ވާހަކަ ދައްކާއިރު ހަމަ އެ ކުޑަ ދުވަސްކޮޅު ތެރޭގަ އެ ކުދިން އެ ކުދިންގެ ބައި ދަސްކޮށްފަ ހަމަ ރިކޯޑް ވެސް ކޮށްފަ. ދެން ނަސީބަކުން މި ކުދިންނަކީ ހަމަ ކޮންމެސް ވަރަކަށް މިއުޒިކް ކުޅޭ ކުދިން ވީމަ ވަރަށް އަވަހަށް އެ ކުއްޖެއްގެ ބައި އެ ކުއްޖަކު ނަގައިގަނެ ނިންމާލެވުން މީ. ތިބޭފުޅުން އެކި މަސައްކަތުގަ އުޅުއްވާ ކުއްލިއަކަށް މި ލަވަޔަށް އަނެއްކާ ވަޑައިގަންނަވަން ޖެހުނީމަ ކިހާވަރަކަށް ޖެހުނުތޯ އެ އިތުރަށް ރީފްރެޝް ވެލަން މި މަސައްކަތަށް އަނެއްކާ އެނބުރި އަންނަން؟ ހީވީ ހަމަ އިއްޔެ ހުއްޓާލީ ހީވީ ހަމަ. Didn't take that long. އަޅުގަނޑަށް ހީވަނީ އެއްކަލަ ހަމަ ކުރިއްސުރެ ވެސް އެއްކަލަ ބޭންޑް، އެޒް އަ ބޭންޑް މިކަމުގަ ވަރަށް އެކްޓިވްކޮށް އުޅެވިފަ ހުރީމަ، އެއަށް ޖެހިފަ ހުރި ލޯތްބާ އެ ކުލުނާ އެ ފިލައިގެނެއް ނުދާނެ ކަންނޭނގެ ދުވަހަކުވެސް އިނގޭތޯ؟ އެހެންވީމަ އެއްކަލަ އަދި އެއްކޮށް ބޭންޑެއް ގޮތުގަ ޕަރފޯމް ނުކުރިޔަސް ވެސް އެ ކުއްޖަކު އެ ކުޅުނު އިންސްޓްރުމަންޓެއް އެހެން ނޫނީ ލަވަ ކިޔަމުން އޭތި ހަމަ ކޮންމެސް ވަރަކަށް އެ ހަމަ އެ އުޅޭ ކަންނޭނގެ މި އެ ލައިފް ސްޓައިލް ކިތަންމެ ބިޒީ ވިޔަސް ވެސް ކޮންމެސް ވަރަކަށް އެއްކަލަ ކީކޭ ދަންނަވާނީ އެއްކަލަ ކުޑަކޮށް ސްވިޗް އޮފް ވެލަން ވެސް އެއްކަލަ ކޮށްލާ ކަމެއް ގޮތުން އަޅުގަނޑު ގައިމުވެސް އެގޮތަށް ދެކެން. އަޅުގަނޑަށް ހަމަ މަސައްކަތުގަ އުޅެލާފަ ވެސް ކުޑަކޮށް ލަވަ ކިޔާލާ ޕިއާނޯ ކުޅެލާ ހަދާ ކަންތައްތައް ކޮށްލީމަ ހިތްހަމަޖެހޭ. އެހެން އެގޮތަށް އަޅުގަނޑުގެ ނަޒަރުގަ އެހެން ހުރިހާ ކުދިން ވެސް ބޭނުންވޭ މީގެ ތެރޭ ކޮންމެސް ލެވަލްއެއްގެ އިންވޯލްވްމަންޓެއް އިންނަ ދެއްތޯ؟ ބޮޑަށް އަޅުގަނޑުގެ ދެ ކުދިން ލާރާ އެންޑް ލޫކް، ބޮޑަށް އެ އަމީރު އަޙްމަދުގެ ބޭންޑްގަ ވެސް އަނެއް އުޅުނު. ދެން މިހާރު އެ ކުދިން ބޮޑަށް އެ ކަންތައް ކުރިއަށް ގެންދަނީ. އަޅުގަނޑު އަނެއްހެން ބޮޑަށް އަނެއް މާ ބޮޑަށް އިންސްޓްރުމަންޓްސް ނުކުޅުނަސް، އިޓްސް ދަ މެމަރީޒް އެތަ މި ބޭންޑްގަ އުޅުން ކަމުގެ ވަރަށް މަޖާ ދުވަސްކޮޅެއް ހުރިހާ ކުދިން ކުޑައިރު މި ބޭންޑް ޕްރެކްޓިސަށް 7 އޮކްލޮކްއަށް އަނެއް ކޮންމެ ކަމެއް ކުރަން ހުއްޓަސް ދޫކޮށްލާ އަންނަން ޖެހޭނެ ބޭންޑް ޕްރެކްޓިސްއަށް، and that was always a fun time. އަނެއް ދެޓްސް އަބަދުވެސް ހަމަ އެ ކޮންވަސޭޝަން އިންނަނީ ހަމަ އެކަ ލައިވްކޮށް އެންމެން ވެސް އެ ޝެއާ ކޮށްކޮށް ތިބެނީ. So it's never އެކަ ހަނދާން ނެތިގެނެއް ނުދޭ that we were once a band. އަޅުގަނޑުވެސް ބޮޑަށް އެކަ އެ ކުރީގެ ހަނދާންތައް މި އާކޮށްލުމުގެ ގޮތުން ހަމަ އެ ވަރަށް ރަނގަޅު ކަމެއް މި އިނގޭތޯ. އެހެންވީމަ އަނެއް އެގޮތުން ހަމަ ބައިވެރިވެލާ މި ވަރަށް މި ހިތްހަމަޖެހުން ލިބޭ ކަމެއް އެއީ. ކުދިން އަސްލު މިހާރު އެކަ މި ބޭންޑް މި ކުޑަ ޖެނެރޭޝަން ސްކޫލްގެ އެއްކޮށް އުޅުން އިރު ވެސް ލަވައެއް ވެސް ކިޔުއްވިން ދޯ ހަމަ އެކަ ވަރަށް ފޭމަސް ވި ލަވައެއް އަދުގާ މި ކުޑަ ކުދިން. އާދެ، އާދެ. ހަމަ ސްކޫލް ފަރާތުން ސްކޫލް މެނޭޖްމަންޓާ ވާހަކަ ދައްކައިގެން އެއްކަލަ ބޭންޑްގެ މެމަރީޒްތައް އާކޮށްލަން ސޯފީ ވެސް އޭރު އުޅުން. މިކޮޅުގަ އުޅުން އިރު ހަމަ މި ފަސް ކުދިން އެއްކޮށް ހަމަ އެ ލަވަ އެކަ އެވެސް ހަމަ އަޅުގަނޑުމެން ބޭންޑް ފައްޓައިގެން އިރު ކީ އެއް ލަވަ. އާދެ. ދެން އަޅުގަނޑު ކުދިން ލައްވާ އެ ލަވަ އަލުން ކިޔުވާލާ ސްކޫލް ކޮންސަޓެއްގަ. ޔާ، ސްކޫލް ކޮންސަޓެއްގަ ހަމަ ވަރަށް ކަމުދިޔަ ދޯ ދެން. އެކި ބޭފުޅުން އެކި ތަންތަނުގަ ހަމަ މިހާރު ދިރިއުޅުއްވަނީ. އެހެންނޫންތޯ؟ ތިބޭފުޅުން އާއިލީ ގުޅުންތައް ބަދަހި ކުރެއްވުމަށްޓަކާ ކޮންމެސް ގޮތެއް ހިޔާރު ކުރައްވާނެ ކަމަށް ގަބޫލު ކުރަނީ. ކިހިނެއްތޯ މިހާރު އާއިލީ ގުޅުން ބަދަހި ކުރައްވަނީ؟ މިކޮޅުގަ ވެއްޖިއްޔާ އަޅުގަނޑު ދޭތެރެއަކުން ކޮންމެސް ކަހަލަ ކެއުންގަނޑެއް ދޯ ބާއްވާލެ. Something that everyone enjoys. ދެއްތޯ؟ ދެން ތި ވިދާޅުވިހެން އަޅުގަނޑުގެ މި ބޭންޑް މެމްބަރސްއަށް ބެލި ކަމަށް ވިޔަސް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ އެބަތިބި. އައިސްތު އަޔަލަންޑްގަ، ޝަފްރާޒް އޮސްޓްރޭލިއާގަ، ޝިރޯ ރޭނާ އެރި ބަހްރޭންގަ، އާޝި ނެދަލަންޑްސްގަ، ލައްލަ އެހެރީ ސައުތް އެފްރިކާގަ. ދެން މި ޒަމާނުގެ ޓެކްނޮލޮޖީ ދެއްތޯ ބޭނުން ކުރެވެނީ. އަޅުގަނޑުމެން މިދިޔަ އަހަރުގެ ލޮކްޑައުންގެ ތެރޭގަ ހަމަ ވަރަށް ގިނަ ޒޫމް ސެޝަންސް އާ އެއްޗިހި ބޭއްވިން އެކި އެކި ކަހަލަ ޒުމްބާ ކްލާސަސް، ކެއްކުމުގެ ކްލާސަސްތަކެއް މިދަންނަ އެކަހަލަ ގޮތްގޮތަށް ހަމަ ބަލަން ހަމަ ހުރިހާ އެންމެން އެއްކޮށް ކަންތައްތައް ކުރެވޭތޯ. އައިސްތު އެއްވެސް ވަރަކަށް އެއްކޮށް ނަމާދު ކުރުމާ، ހަމަ އީދު ނަމާދެއް ވެސް ހަމަ މި ޒޫމް ސެޝަން ތުރޫކޮށް ދިޔަ. އައިސްތު ވެސް ބައިވެރިވަންތޯ މި ހުރިހާ ސެޝަނެއްގަ؟ ޔެސް، ބައިވެރިވަން މިކޮޅުން ވެސް. And it's so fun. ވަރަށް މަޖާ ހުރިހާ އެންމެން އެއްކޮށް ހުރިހާ ކަމެއް ކުރަން ލިބޭތީވެ. ދެން ތިބޭފުޅުން ކިހިނެއްތޯ މި ކްރިކެޓާ ވަރަށް ބޮޑަށް ގުޅިފަ އޮތީމަ ކްރިކެޓް މެޗެއް ދައްކަންޏާ ހަމަ އެންމެން އެއްތަނަކަށް އައިސްތޯ މެޗް ބަލަން؟ ކިހިނެއްތޯ އޮންނަނީ އެކަން؟ މި ވާ އެއްޗަކީ އެކި ކުދިން އެކި ތަންތާ އުޅޭތީވެ ދެން އެއްކޮށެއް ނުބެލޭ. ދެން އެހެން ނަމަވެސް މިހެން ވޯލްޑް ކަޕެއް ކަހަލަ އެއްޗެއް ފައިނަލެއް އެއްޗެއް އޮތިއްޔާ މި މާލޭގަ މިވަގުތު ހުރި ކުދިންކޮޅު އެހެން ބައެއް ފަހަރު އެއްވެލައިގެން މެޗް ބަލަން. އެހެން ނަމަވެސް ކުރީގަ އަޅުގަނޑުމެން ލަންކާގަ އުޅުންއިރު ހަމަ އެންމެން ހަމަ އެއްވެގެން މެޗްތައް، އެއްކޮށް މެޗްތައް ބަލަން. ދެން ހަމަ ހުރިހާ ކުދިން ވެސް ބަލާނެ، ހުރިހާ ކުދިން ވެސް ބަލާނެ، ހުރިހާ މަންމަމެން ވެސް ބަލާނެ ހަމަ. މިސާލަކަށް މިހެން ދަތުރެއް ދާއިރެއްގަ އެންމެން އެއްވެލައިގެން ހަމަ ޓީމް ދެކޮޅަށް ދެ ޓީމް ބަހާލައިގެން ކުޅުން ވެސް ހަމަ ކުޅެ އިނގޭތޯ؟ އިންކްލޫޑިން އޯލް ދަ ލޭޑީސް އިނގޭތޯ ހަމަ. އެހެންވީމަ އެ ކްރިކެޓް އިނދޭ ހަމަ ވަރަށް ބޮޑު ޝައުގުވެރި ކަމެއް މުޅި އާއިލާ ތެރޭގެ ހަމަ. އެހެންވީމަ މި އާއިލާގެ ހުރިހާ ބޭފުޅުންނަށް ވެސް އެނގިވަޑައިގަންނަވާނެ އެހެންނޫންތޯ މި ކްރިކެޓް ކުޅުއްވަން. ކްރިކެޓްގަ ކޮންމެސް ހިސާބެއްގަ ހަމަ މި ކުޅުއްވާފަ ހުންނާނެ. މޯރ އޯ ލެސް އިނގޭނެ އިނގޭތޯ، ނޮލެޖަބަލް ވާނެ ހަމަ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ގިނަ ހަމަ އާއިލާގެ މެމްބަރުންނަށް ހަމަ ކްރިކެޓްގެ ފުދޭވަރެއްގެ ނޮލެޖެއް ހުންނާނެ ކަންތައްތަކުގަ. ދެން ބައްޕަގެ ހަމަ އެންމެ ފާހަގަކޮށްލެވޭ އެއް މަސައްކަތް އެހެންނޫންތޯ މި ހަމަ ކްރިކެޓް ކުރިއެރުމަށްޓަކާ ވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ ވަނީ. ދެން އެކަން ކުރިއަށް ގެންދެވުމަށްޓަކާ ހަމަ ގައިމުވެސް ހަމަ އާއިލާގެ ބައެއް ބޭފުޅުން ހަމަ މަސައްކަތް އެބަ ކުރައްވާ. އަފްޒަލް ވަރަށް ބޮޑަށް އެބަ ފާހަގަކޮށްލެވޭ. އަދި އޭގެ އިތުރުން ހަމަ ފަރްހަތް ޖަލީލް ވެސް އެބަ އިންނެވި. ފަރްހަތް ވެސް ހަމަ ވަރަށް ބޮޑަށް މި މަސައްކަތުގަ އެބަ އުޅުއްވާ. އެހެން އާއިލާގެ ބައެއް ބޭފުޅުން ކްރިކެޓްގެ މަސައްކަތް ކުރިއެރުމަށްޓަކާ އަނެއް ބައެއް ބޭފުޅުން ހަމަ މިއުޒިކްގެ މި މަސައްކަތްތައް ކޮންމެސް ސިފައެއްގަ ހަމަ މިއަދުވެސް އެބަ ގެންދަވާ ކުރިއަށް ގެންދަވަމުން. އެހެންވީމަ މި ހުރިހާ ދާއިރާއަކުން ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހުއްޓުމެއް ނެތި މިއަދާ ހަމައަށްވެސް ހަމަ މި މަސައްކަތް އެބަ ގެންދަވާ. އެހެންވީމަ އެއީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަމެއް. ދެން ބައްޕަގެ މި މަސައްކަތްޕުޅަކީ ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ މަސައްކަތްޕުޅެއް. އަޅުމެންގެ ގައުމަށް ހަމަ ގައިމުވެސް އެ ކުރެއްވި އަގުހުރި ޚިދްމަތެއް. އެކަން ބަލައިގަންނާނީ ހަމައެކަނި ތިބޭފުޅުންނެއް ނޫން. އަޅުމެންގެ މި ގައުމުގަ ތިއްބެވި ހަމަ ހުރިހާ ބޭފުޅުން ވަކިން ޚާއްޞަކޮށް ކުޅިވަރުގެ ދާއިރާ އަދި ދައުލަތުގެ މަގާމްތައް އަދާކުރެއްވިއިރު އެ އޮފީސްތަކުގަ މަސައްކަތް ކުރަމުން ގެންދެވި ބޭފުޅުންނަށް މި ހުރިހާ ބޭފުޅުން ވެސް ހަމަ ޝުކުރުވެރިކަމާ އެކީގަ އެ މަސައްކަތް ބަލައިގަންނާނެ ކަމާ މެދު ޝައްކެއް ނެތް. ހުރިހާ ބޭފުޅުންނަށް އަޅުމެން ހަމަ ވަރަށް އިޚްލާޞްތެރިކަމާ އެކީގަ ޝުކުރު އަދާކުރަން ހެޔަންބޯ ޕްރޮގްރާމްގެ ނަމުގަ ތި ހުސްކޮށްލަ ދެއްވި ވަގުތުކޮޅަށްޓަކާ. އަދި ހަމަ އޯޑިއެންސްގެ ގޮތުގަ ވެސް ހަމަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ތިއްބެވި. ތި ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އައިސްތު އަދި ހަމަ އެހެންމެ ސޯފީ ވެސް އަޅުމެންނާ މި ޖޮއިން ކުރައްވައިފި ހަމަ އޮންލައިންކޮށް. އެހެން ދެ ބޭފުޅުންނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން. އަދި މިހާރު މިއޮތީ މި ހަފްތާގެ ހެޔަންބޯ ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމައަށް އާދެވިފަ. ޕްރޮގްރާމާ އެކީގަ އަޅުމެން މި ނިންމާލަނީ ތިބޭފުޅުންނަށް ހަމަ ވަރަށް ވަރުގަދަ މެސެޖަކާ އެކީގަ. މި ސެޓްގަ މި ތިބޭ ބޭފުޅުން ހާމަކުރެއްވީ ކިތަންމެ ބޮޑު އާއިލާއަކަށް ވިކަމުގަ ވިޔަސް އެކުވެރިކަމާ ބަދަހިކަމާ އެކީގަ އުޅެވިދާނެކަން. ވަކިން ޚާއްޞަކޮށް މިއަދަކީ ހުކުރު ދުވަހަކަށް ވުމާ އެކީގަ ހަމަ އަޅުން ހަމަ ތި ހުރިހާ ބޭފުޅުންނަށް ދޭން އޮތް ނަސޭހަތަކީ އާއިލީ ގުޅުންތައް ބަދަހިކުރެއްވުމަށްޓަކާ ހަމަ ތިބޭފުޅުން އެކި ކަންކަން ހަމަ ކުރައްވާށޭ. އެ އާއިލާއެކީގަ ވަގުތު ހޭދަކުރެއްވުން ކަމުގަ ވިޔަސް، ބޭރަށް ނިކުމެލާފަ މޫދަށް ދިޔުން ކަމުގަ ވިޔަސް، ހަމަ މިކަހަލަ ކޮންމެވެސް ކަމެއްގަ ހަމަ މި އާއިލީ ބަންދު ތިބޭފުޅުން ވާނެ ހޭދަ ކުރައްވަން. އެއީ އަޅުމެންގެ ތެރޭގަ މިއޮންނަ ގުޅުންތައް ބަދަހިވެގެން ދާނެ ސަބަބެއް. ޕްރޮގްރާމް ބެއްލެވުމުގަ ތިބޭފުޅުން ތި ހޭދަކޮށްލެއްވި ވަގުތުކޮޅަށްޓަކާ ޝުކުރު ދަންނަވަމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.